సార్, ఇటీవల కాలంలో మనం చూసుకుంటే ప్రతి ఇంట్లో ఒకరికి కానీ ఇద్దరికి కానీ దగ్గు సమస్య అనేది ఉంటుంది. ఎవరిని కదిలించినా అదైతే చెప్తున్నారు. సో అసలు దీనికి అసలు దగ్గుకి గల కారణాలు ఏంటి సార్? ఈ దగ్గు అనేది మీరు చెప్పిన ప్రకారం ఇటీవల కాలం అన్నారు కదా, సీజనల్ అన్సీజనల్ రెండు రకాలుగా వస్తుందండి. సీజన్లో క్లైమాటిక్ చేంజెస్ వలన, వాటర్లో మార్పు వలన, ఇటువంటి వాటి వలన వస్తుంది. ఇది కామన్గా మనం చెప్పుకునేది. అయితే ఈ దగ్గు రావటానికి ఇన్ఫెక్షన్ ఉంటే ఇన్ఫెక్షన్ వలన వచ్చే దగ్గు, ఇన్ఫెక్షన్ లేకపోతే అలర్జీస్ వలన వచ్చే దగ్గు, ట్రామా వలన వచ్చే దగ్గు, అట్లాగా వేరువేరుగా ఉంటాయి అన్నమాట. వీటికి సంబంధించి సీజన్లో వచ్చేవి యూజువల్గా ఇన్ఫెక్షన్తో వచ్చేవి ఉంటాయి, చాలా కొద్దిగా అలర్జీకి ఉంటాయి. అంటే మనం తీసుకునే ఆహారం కావచ్చు, విహారము అంటే ఫుడ్ అండ్ లైఫ్ స్టైల్, చల్లటి వాతావరణంలో తిరగడము, కోల్డ్ క్లైమేట్కి ఎక్స్పోజ్ అవ్వడము, ఫుడ్ చల్లటి తీసుకోవడము, ప్లస్ ఎక్కువ ఆయిల్ ఉండేటువంటి ఆహారం తీసుకోవడము, ఎక్కువసేపు మాట్లాడే ప్రొఫెషన్ ఉండేవాళ్ళు ఉంటారు. ఇంతకు ముందు అయితే బోర్డు పైన రాస్తూ ఉండేవాళ్ళు కదా టీచింగ్ స్టాఫ్, వాళ్ళకి ఆ చాక్ పీసుల వలన వస్తుంది. ఇప్పుడు దానికి బదులు మార్కర్స్ లాంటివి వచ్చినాయి. ఆ కెమికల్ ఫ్యూమ్స్ పీల్చడం వల్ల కూడా వస్తుంది, కొంతమందికి స్మెల్ వస్తుంది. అట్లాగా గాలిలో వచ్చేటువంటి కెమికల్స్, అలర్జీస్, ఇవన్నీ వీటి వలన దగ్గు కామన్గా వస్తుంది. అయితే దీనికి ట్రీట్మెంట్కి వెళ్ళే ముందు రీజన్ చూసుకొని మనం వెళ్తాము. రీజన్ చూసుకొని వెళ్ళేటప్పుడు వాళ్ళు టైంకి ఫుడ్ తింటున్నారు లేదనేది కూడా చూసుకోవాల్సి వస్తుంది ఇటీవల కాలంలో. ఎందుకంటే టైంకి ఫుడ్ తినకపోతే పొట్టలో ఉన్నటువంటి యాసిడ్స్ నుంచి వచ్చే ఫ్యూమ్స్ కూడా పైకి వచ్చి దానివల్ల దగ్గు రావడం కూడా జరుగుతూ ఉంది. సో వాళ్ళ లైఫ్ స్టైల్ ప్రాపర్గా ఉండి దగ్గు వస్తుందా, ప్రాపర్గా లేకుండా దగ్గు వస్తుందా అనే వాటి మీద డిపెండ్ అవుతుంది ఈ దగ్గు రావడం అనేది. సార్, ఇందులో ఎన్ని రకాలు ఉన్నాయి అసలు? అంటే పర్సిస్టెంట్ కాఫ్ అంటారు, ఒకసారి కొంతమందికి 1-2 రోజులు ఉండిపోతుంది అంటారు. సో ఎన్ని రకాలు ఉన్నాయి సార్ ఇందులో? ఈ దగ్గు యాక్చువల్గా డివైడ్ చేసే ముందు ఆయుర్వేదిక్ పద్ధతి ప్రకారం ముందుగా చెప్తాను. ఆయుర్వేద పద్ధతి ప్రకారము శరీరములో ఉన్న దోషాలు ఏది ప్రిడామినెంట్ ఉండి దగ్గు వచ్చిందో దాన్ని బట్టి ఆ దోషానికి చెందిన దగ్గు అంటాం. వాత, పిత్త, కఫ 3 దోషాస్ ఉన్నాయి, వాటి వలన వచ్చే దగ్గులు. వాటి కాంబినేషన్స్ కూడా వాతం వలన, పిత్తం వలన, కఫ వలన, వాత పిత్త, పిత్త కఫ, కఫ పిత్త 3 దోషాలు, ఇట్లాగా ఒక 7 కాంబినేషన్స్ ఉంటాయి. కానీ మనం వాత పిత్త కఫ 3 అనుకుందాం. నెక్స్ట్ క్షతజ, క్షయజ అని ఇంకొక 2 రకాలు ఉన్నాయి. క్షతజ అంటే ట్రామా, ఏదైనా దెబ్బ తగలవచ్చు. ఇప్పుడు ఎగ్జాంపుల్, బండి మించి కింద పడ్డారు, లేదా పోతుంటే ఏదో వెహికల్ తగిలింది, ఇంట్లోనే పడ్డారు, ఇక్కడ లంగ్స్ దగ్గర ఉండే రిబ్స్కో ఎక్కడో చోట దెబ్బ తగిలి ఆ ప్రెజర్ వలన దగ్గు వస్తూ ఉంటుంది. దానికి ఇన్ఫెక్షన్ ఏమి ఉండదు. అట్లాగా అది క్షతజ అంటాం అనమాట. ట్రామాటిక్ అంటారు, యాక్సిడెంటల్గా వస్తుంటాయి. క్షయజ అంటే ట్యూబర్కులోసిస్ ఉంది కదా, దీన్ని క్షయజ అంటారు. ఇట్లాగా 5 టైప్స్ కింద మేజర్గా చెప్పుకోవచ్చు. అయితే కామన్గా మనకు అర్థం కావాలంటే ఈ వాతం, పిత్తం, కఫం ఇవన్నీ అంటే వైద్యులకు అర్థం అవుతుంది, దాన్ని బేస్ చేసుకొని ట్రీట్మెంట్ ఇస్తారు. కానీ కామన్గా అర్థం కావాలి కదా, వాటి కోసము ఇన్ఫెక్షన్ వలన వచ్చేది, ఇన్ఫెక్షన్ లేకుండా వచ్చేది అని ఒక 2 రకాలు చెప్పుకుందాం. ఇన్ఫెక్షన్ వలన వచ్చేది అంటే వాటర్లోనో, ఫుడ్లోనో, గాలిలోనో అట్లాగా మన శరీరములోకి ఒక ఇన్ఫెక్షన్ ప్రవేశించి అది లంగ్స్లో తన ప్రభావాన్ని చూయించి లంగ్స్ని, రెస్పిరేటరీ ట్రాక్ట్ మొత్తాన్ని, శ్వాస వ్యవస్థ మొత్తంలో ఏదో ఒక భాగంలో చేరి అక్కడ ఆ ప్రభావాన్ని చూయించి దగ్గు వచ్చేలా చేయడం అనమాట. లంగ్స్లో ఉండొచ్చు, గొంతులో ఉండొచ్చు, సైనస్లో ఉండొచ్చు, ఎక్కడో చోట ఇన్ఫెక్షన్ ఉండొచ్చు. ఇన్ఫెక్షన్ లేకుండా అంటే అలర్జీస్ వలన రావచ్చు, ప్రెజర్స్ వలన, యాక్సిడెంటల్ ప్రెజర్స్ వలన రావచ్చు, ట్రామా అని చెప్పుకున్నాం కదా, డైజెస్టివ్ సిస్టంలో ఉండే జ్యూసెస్ వలన కావచ్చు, ఇంకా వేరే వెయిట్స్ మోసే వాళ్ళకి, ఎక్కువ టెన్షన్ ఫీల్ అయ్యే వాళ్ళకి కూడా వస్తుంది, ఇంకా కొన్ని రకాల లైఫ్ స్టైల్ చేంజెస్లో కూడా వస్తుంది. ఈ విధంగా కారణాలు దగ్గు క్లాసిఫికేషన్ చేయడానికి మనం క్యాలిక్యులేట్ చేసుకుంటాము. సార్, ఇప్పుడు పర్సిస్టెంట్ కాఫ్ ఇట్లా ఉన్నప్పుడు మరి ఎలాంటి ట్రీట్మెంట్స్ కానీ, ఎలాంటి ప్రికాషన్స్ కానీ ఏమేమి చేయాలి సార్? ఇది ఎక్సలెంట్ క్వశ్చన్, మంచి క్వశ్చన్ అండి, చాలా ఉపయోగపడేది. ఎట్లాగంటే ఈ పర్సిస్టెంట్ కఫ్ అనేది సంవత్సరాల తరబడి ఉన్న వాళ్ళు ఉంటారు, నెలలు, రోజులు ఇట్లా ఉంటారు. ఫస్ట్ రీజన్ రూల్ అవుట్ చేసుకోవాలి. దగ్గు రాగానే నాకు దగ్గు ఉంది, దగ్గు మంది ఇవ్వండి అని సహజంగా మెడికల్ షాప్కి పోయి మందులు తీసుకుంటాం, లేదంటే ఇంట్లోనే ఏదో ప్రయత్నం చేస్తాం.
ఆ దగ్గు ఎందుకు వచ్చింది తెలియదు కదా, తగ్గదు. ఆ మెడిసిన్ పక్కన పెట్టి అదే షాప్లో ఇంకో మెడిసిన్ అడుగుతాం, దానికి కూడా తగ్గదు, షాప్ మారుస్తాం. లేదంటే తెలిసిన వాళ్ళు ఇది కాదు నేను పలానా వాడండి అంటే అది కూడా తీసుకుంటాం, ప్రయత్నం చేస్తాం, అప్పటికి కూడా తగ్గదు. తర్వాత ఒక డాక్టర్ దగ్గరికి పోయి క్లియర్గా చెప్పలేము, నాకు నెల నుంచి దగ్గుందండి తగ్గటం లేదు. ఆయన కామన్గా రెగ్యులర్గా రాసి ఒక మెడిసిన్ రాస్తాడు, సిమ్టమ్స్ అడుగుతాడు, కఫం ఉందా లేదా ఇట్లాగ అడిగి ఒక మెడిసిన్ రాస్తాడు. రాయగానే అది వాడేసాను, సరే మారుస్తాడు, అది కూడా అయిపోయింది. ఆ కండిషన్ ఉంటుంది. రీజన్ రూల్ అవుట్ చేసుకోవాలి. ఒక పర్సిస్టెంట్ కఫ్ ఉన్నప్పుడు ఒక వైద్యుని దగ్గరికి పోయినప్పుడు ఖచ్చితంగా రీజన్ అతను రూల్ అవుట్ చేస్తాడు. మనము కరెక్ట్ హిస్టరీ ఇవ్వాలి. నాకు పలానా టైం నుంచి స్టార్ట్ అయింది, ఇవన్నీ వాడి ఉన్నాను, ఈ టైంలో వస్తుంది, ఇంత సివియర్గా వస్తుంది, కఫం వస్తుంది లేకుంటే రావటం లేదు, ఏ కలర్లో వస్తుంది, కేవలం దగ్గే వస్తుందా, ముక్కులు బిగుసోపోతున్నాయా లేదా, ఫీవర్ కూడా ఏమైనా వస్తుందా, ఓన్లీ ఈవినింగ్సే వస్తుందా, అది కూడా ఉంటుంది. ఈవినింగ్ రేంజ్ ఆఫ్ టెంపరేచర్ అనేది కూడా ఒకటి ఉంటుంది. అట్లా ఇవి కరెక్ట్గా చెప్పినప్పుడు మనకి రీజన్ రూల్ అవుట్ అవుతుంది. యూజువల్గా పర్సిస్టెంట్ కఫ్ ఉందంటే అది అలర్జీకి కానీ లేదా ఈ నాన్ ఇన్ఫెక్టియస్ కఫ్, నేను ఇప్పుడు చెప్పున్నాను కదా ఇన్ఫెక్షన్ లేకుండా వచ్చే దగ్గులో రకాలు అవి ఉంటాయి. సో ఆ రీజన్ రూల్ అవుట్ చేసుకొని దాన్ని సింపుల్గా తగ్గించుకోవచ్చు. కంటిన్యూస్ దగ్గు వస్తుంటే ఆపుకోవటం కోసమని బ్రీత్ బాగా ఇట్లా బ్రీత్ తీసుకొని స్లోగా అట్లా స్లోగా ఎక్కువసేపు గాలి వదులుతూ ఉన్నారనుకోండి, అప్పుడు కంట్రోల్ అవుతుంది. అంటే యూజువల్లీ నాన్ ఇన్ఫెక్షియస్ కఫ్ ఉంటుంది. ఇన్ఫెక్షన్ లేకుండానే వేరే రీజన్స్తో వచ్చేటువంటి కఫ్ ఉంటుంది. సో మనం ఆ రీజన్ రూల్ అవుట్ చేసుకొని సింపుల్ టెక్నిక్స్తో తగ్గించేసుకోవచ్చు. సార్ ఇంకా ఏమేమి ట్రీట్మెంట్స్ ఉన్నాయి సార్? ట్రీట్మెంట్స్ కానీ టెక్నిక్స్ కానీ మీరు అన్నట్టుగా, అండ్ మెడికేషన్స్ ఏమేమి తీసుకోవాలంటారు? రైట్. అయితే ఈ దగ్గు వచ్చే ఫెనామినా ఎట్లా ఉంటుంది, ఫంక్షన్ ఎట్లా ఉంటుంది, ఫిజియాలజీ ఎట్లా ఉంటుంది, ఇది మీకు చెప్తే దాన్ని బట్టి ఎటువంటి వాటిని మనం ఫాలో అవ్వాలని తెలుస్తుంది. ఇప్పుడు ఉదాహరణ చెప్తే, నీళ్లు తాగేటప్పుడు పొరపాటున అది ఈసోఫాగస్లోకి కాకుండా కొంచెం పక్కకు పోయిందనుకోండి, దగ్గు వస్తుంది. అంటే మన శరీరం లోపలికి, లంగ్స్ లోపలికి లేదా ట్రాకియో లోపలికి ఏదైనా ఫారిన్ బాడీ గాలి కాకుండా, మనం పీల్చిన గాలి కాకుండా ఏదైనా లోపలికి ఎంటర్ అయితే దాన్ని బయటికి తన్నే మెకానిజం దగ్గు. అంటే మన ఆరోగ్యాన్ని కాపాడేది దగ్గు. సో ఈ దగ్గు వచ్చినప్పుడు భయపడకూడదు. నెక్స్ట్, ఈ దగ్గు కంటిన్యూస్గా పర్సిస్టెంట్గా వస్తుంది అంటే రీజన్ రూల్ అవుట్ చేసుకోవాలి. వీటిని బేస్ చేసుకొని ట్రీట్మెంట్స్ ఉంటాయి, టెక్నిక్స్ ఉంటాయి. ఈ ట్రీట్మెంట్ టెక్నిక్స్ అంటే ఫస్ట్ సింపుల్ స్టెప్, ఏ దగ్గు వచ్చినా అది డ్రై కఫ్ కానివ్వండి, ఎక్స్పెక్టరేషన్తో కానివ్వండి, అంటే కఫంతో వస్తున్నా లేదా పొడి దగ్గు వస్తున్నా కూడా సింపుల్ టెక్నిక్. మొదట ఇంట్లో ప్రశాంతంగా ఒక పెద్ద గ్లాసులో వేడి నీళ్ళు తీసుకొని దాంట్లో ఉప్పు వేసి బాగా కలిపి నోట్లో పోసుకొని గార్గిలింగ్ చేయడం. అంటే మొదట ఇట్లా పుక్కిలించి ఊసేయడం, అట్లా ఒక 3 సార్లు. అంటే ఎగ్జాక్ట్ నెంబర్ అట్లా ఏం అవసరం లేదు, 1-2 సార్లు ఎక్కువ తక్కువ ఏం కాదు. ఆ తర్వాత మరలా అదే వాటర్ కొంచెం పోసుకొని ఇక్కడ వరకు రీచ్ అయ్యేట్టు అన్నట్లు ఇక్కడ గొంతుకు టచ్ అయ్యేట్లుగా గార్గిలింగ్ చేసి ఊసేయడం. పొరపాటున లోపలికి మింగిన ఏమవుతుంది, కొంచెం ఉప్పు నీళ్ళు తాగుతారు. మనం ఉప్పు రోజు తినేదే నీళ్ళు తాగాయే, అందువలన ఈ ట్యాప్లో తిప్పిన నీళ్ళు కాకుండా తాగే నీళ్ళల్లో కలుపుకోవాలి. ఇది సింపుల్ టెక్నిక్. గొంతులో అంటే అప్పర్ రెస్పిరేటరీ ట్రాక్ట్లో ఉన్నటువంటి ఇన్ఫెక్షన్ అయినా కూడా, వేరే ప్రాబ్లం అయినా కూడా దీంతో తగ్గే అవకాశం ఉంటుంది. ఇది ఒక సింపుల్ విధానం. దీన్నే ఇంకొంచెము స్ట్రాంగ్గా ఇది చేస్తుంటే కొంచెం తగ్గి మళ్ళీ వస్తుంది, ఇంకా ఇది ప్రాబ్లం అయితే ఇదే కానీ సివియర్గా ఉన్నట్లుంది అనే కండిషన్ కనుక ఉంటే దీన్నే ఇంకొంచెం నెక్స్ట్ లెవెల్కి తీసుకెళ్ళవచ్చు. అది ఎట్లాగా, కొంచెం నిమ్మరసం కూడా పిండుకోవచ్చు దాంట్లోనే. లేదంటే త్రిఫల చూర్ణం అని కరక్కాయలు, ఉసిరికాయలు, తానికాయలు రెడీగా దొరుకుతాయి, వాటిని తెచ్చి పౌడర్ చేసుకోవచ్చు. లేదంటే రెడీమేడ్ పౌడర్ కూడా దొరుకుతుంది, తక్కువ కాస్ట్ ఉంటుంది. 1 స్పూన్ త్రిఫల చూర్ణము, ఒక 1/2 స్పూన్ ఉప్పు వేసి ఒక పెద్ద గ్లాస్ అంటే 200 నుంచి 250 ml నీళ్ళల్లో వేసి బాగా కలిపి వేడి చేసి
కొంచెం వేడిగా ఉన్నప్పుడే, భరించగలిగేంత వేడే, మరి కాలిపోయేట్లు కాకుండా కొంచెం వేడిగా ఉన్నప్పుడే అవి ముందు పుక్కిలించడం, తర్వాత గొంతులోకి గార్గిలింగ్ కనుక చేస్తే ఈ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్లో వేటిల్లోనైనా రిజల్ట్ వస్తుంది, దగ్గు కంట్రోల్ అవుతుంది. అప్పటికి కూడా కంట్రోల్ కావటం లేదు. సో ఇదేదో నెక్స్ట్ లెవెల్, డాక్టర్ని సంప్రదించాల్సిన పరిస్థితి. అప్పుడు దానికి సంబంధించిన మందులు అవి ఉంటాయి. అయితే వీటితో పాటు మనము ఇంట్లో కిచెన్లో మనం తయారు చేసుకునే టెక్నిక్స్ కొన్ని ఉన్నాయి. ఏమంటే అల్లము కావచ్చు, పసుపు కావచ్చు, లవంగాలు కావచ్చు, ఇటువంటివి తీసుకొని చిన్న ముక్క, అల్లం అయితే ఒక 3 నుంచి 5 గ్రాముల ముక్క తీసుకొని బుగ్గన లోపల పెట్టుకొని కొంచెము కురుకుతా నములుతా ఆ రసం మింగుతూ ఉంటే కూడా దగ్గు తగ్గుతుంది. లవంగాలు కూడా అట్లాగే పెట్టుకోవచ్చు. పసుపుని వేడి పాలల్లో కలుపుకొని తాగితే కూడా దగ్గు తగ్గిపోతుంది. ఈ లవంగాల టెక్నిక్లో ఇంకా ఎక్స్ట్రా బెనిఫిట్ ఉంటుంది. పళ్ళకు సంబంధించి టూత్ క్యావిటీస్ అని, పళ్ళకు సంబంధించి ఏదైనా ఇబ్బంది ఉంటే ఆ లవంగాలతో అది కూడా పోతుంది. లవంగా తైలం అని చెప్పి రెడీమేడ్ది అమ్ముతుంటారు. దాన్ని కాటన్ ముంచి క్యావిటీస్లో పెట్టుకోమని చెప్తాము. అదేం లేదు, దీంట్లోనే 2 పోతాయి, అది ఇది క్లియర్ అయిపోతాయి. సో లవంగాలను అట్లాగా 2 విధాలుగా ఉపయోగించుకోవచ్చు. ఇంకా లైఫ్ స్టైల్, మీరు అడిగి ఉన్నారు లైఫ్ స్టైల్ రిలేటెడ్ అని చెప్పి. లైఫ్ స్టైల్ రిలేటెడ్ చేంజెస్ వలన కూడా దగ్గు వస్తుంది. దానికి వెళ్ళే ముందు ఒక 2 చిన్న టెక్నిక్స్ మిగిలి ఉన్నాయి. దగ్గు వచ్చినప్పుడు, దగ్గుతో పాటు జలుబు గనక వస్తే స్టీమ్ ఇన్హలేషన్, ప్లెయిన్ స్టీమ్ ఇన్హేల్ చేయొచ్చు, లేదా నీళ్ళల్లో పసుపు వేసుకొని ఆ స్టీమ్ పీల్చినా కూడా సరిపోతుంది. ఒకవేళ మీకు విక్స్, జెండు బాము లాంటివి వేరే ఏమన్నా వేసుకోవాలంటే, లేదా యూకలిప్టస్ ఆయిల్ ఒక 2 చుక్కలు వేసుకోవచ్చు, ఈ తులసి ఆయిల్ డ్రాప్స్ ఒక 2 చుక్కలు వేసుకోవచ్చు. ఇట్లా ఏవైనా వేసి స్టీమ్ పీల్చాలి. 10 నుంచి 15 నిమిషాల పాటు స్టీమ్ పీల్చాలి. ఊరికేదో 2 నిమిషాలు పీల్చి ముక్కు గొంతు మంట పుట్టిందని ఆపేసేయకూడదు. అది లోపలికి వెళ్ళాలి. స్టీమ్ పీలుస్తున్నప్పుడు ప్రాపర్ వేలో స్టీమ్ పీలిస్తే నోటి వెంట, ముక్కు వెంట, కళ్ళ వెంట నీళ్లు గారితే ముఖానికి చెమటలు కూడా పడతాయి. అట్లాగే పీల్చాలి. అప్పుడు అది ప్రాపర్గా పనిచేస్తుంది. అన్ని చోట్లకి లోపలికి రీచ్ అయింది మెడిసిన్, అవసరమైనటువంటి మూలికల రసము కానీ వాటి స్టీమ్ కానీ అక్కడి వరకు రీచ్ అయింది అనేది మనకి లెక్క ఉంటుంది. ఇవి మేజర్ టెక్నిక్స్.